ދިވެހި މި ވެށީގެ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މި ޕޮޑްކާސްޓްގެ މަގްސަދަކީ އަހަރެން، އުމޭ، އަދި މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ އެހެން މެހެމާނުން ވެސް ދިވެހި މި ވެށީގަ ހިނގާ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ދެކޭ ގޮތުގެ މައްޗަށް ބަސްބުނެ ޚިޔާލު ބަދަލުކުރުން. ފެއިލްވި އިގްތިސޯދީ ނިޒާމާ ތަރައްގީ. ދިވެހި މި ވެށި. އައްސަލާމު ޢަލައިކުމް. ދުވަސްތަކަކަށް ފަހު އާ އަހަރަކަށް މަރުޙަބާ ކިޔަމުން، ދިވެހި މި ވެށީގެ އެޕިސޯޑަކާއެކު އަނެއްކާވެސް ބައްދަލުކޮށްލަން. މިދުވަސްވަރު އެންމެ ބޮޑަށް ދިވެހިންގެ ސަމާލުކަމަށް އައިސް، އޭގެ ސަބަބުން ބޮޑެތި ކަންބޮޑުވުންތަކެއް އުފެދިފައިވާ ގައުމީ މައްސަލަޔަކީ، ރާއްޖޭގެ އިގްތިސޯދުގެ ހާލަތު ނިކަމެތިވެ، ގައުމުގެ ދަރަނީގެ ހާލަތު ހައްދުން ނެއްޓި، އިގްތިސޯދު ހީނަރުވެ، އިގްތިސޯދީ އޮޑި ފަރަށް އަރަމުންދާ ކަމުގެ ވާހަކަ. ދައުލަތުގެ ހަރަދުތައް ފާލުން ނެއްޓިފައިވާ ވާހަކަ. ސިޔާސީ މަގާމްތަކަށް ކުރާ ޚަރަދު ބޮޑުވެފައިވާ ވާހަކަ. އަދި ފިނޭންސް މިނިސްޓްރީއިން ވެސް މިކަމާ ބެހޭ ލިޔެކިޔުން ނުބަލަހައްޓާ ކަމުގެ ވާހަކަ. ދައުލަތުގެ އާމްދަނީ ހީނަރުވެފައިވާ ވާހަކަ. އަމިއްލަ ފަރާތްތަކުން ވެސް ދިވެހި ސަރުކާރުން ލޯނު ނަގަން ޖެހިފައިވާ ވާހަކަ. ލޯނުން ލޯނު ދައްކަން ޖެހިފައިވާ ދަށް ހާލަތުގެ ވާހަކަ. ރާއްޖޭގެ އިގްތިސޯދާ ގުޅޭ ގޮތުން ފިކުރު ހިންގާ، ގިނަ ގޮތްގޮތަށް ރައްޔިތުންނަށް އިގްތިސޯދަށް ވަމުންދާ ގޮތް އަންގާދިނުމަށް މަސައްކަތްކުރައްވާ ފާހަގަކޮށްލެވޭ އެއް ފަންނުވެރި ދަރުމަވެރިޔަކީ އަލްފާޟިލް އާތިފް ޝަކޫރު. މީގެ އެއްއަހަރު ކުރިން މި ޕޮޑްކާސްޓްގެ ފަސްވަނަ އެޕިސޯޑްގަ އަހަރެން އާތިފްއާ ވާހަކަ ދައްކާލިން. އެ އެޕިސޯޑްގަ ވާހަކަ ދެކެވުނީ ގައުމެއް ބަނގުރޫޓްވާ ހިސާބަށް ދަނީ ކިހިނެއްތޯ މި ސުވާލަށް އަލިއަޅުވާލައިގެން. 2024ގެ ޖުލައި އަދި އޮގަސްޓް މަހުގެ ތެރޭގަ އާތިފްގެ އިސްނެގުމާއެކު، ޓޯކިން އިކޮނޮމީގެ ނަމުގަ އިޤްތިޞާދާ ބެހޭ މަޢުލޫމާތު ހިއްސާކުރުމުގެ ޕްލެޓްފޯމެއް އުފައްދަވާފައިވޭ. މި ޕްލެޓްފޯމް މެދުވެރިކޮށް ހެއްދެވި ފުރަތަމަ ސިލްސިލާ ޕްރޮގްރާމަކީ، އިޤްތިޞާދީ އޮޑި ފުއްޓަރު ފަރާތުން އަމާން ބަނދަރަކަށް މި ނަމުގަ ތައްޔާރު ކުރެވުނު ހަތަރު އެޕިސޯޑް. މި މުހިއްމު އިޤްތިޞާދީ މަޢުލޫމާތުތައް އާތިފް ހުށަހަޅުއްވާފައި ވަނީ، އިޤްތިޞާދީ ދާއިރާގެ ދެ ތަޖުރިބާކާރުން ކަމުގައިވާ އަޙްމަދު މުޙައްމަދާ އަދި އަޙްމަދު އަސްޢަދާ އެކީގަ. އަދި ފާހަގަކޮށްލެވެނީ އެ ތިން ބޭފުޅުން މި މަޢުލޫމާތުތައް ގެނެސްދެއްވާފައި ވަނީ، ދައުލަތުން ތައްޔާރުކޮށްފައިވާ އިޤްތިޞާދާ ބެހޭ ވަރަށް އަސާސީ ތަފާސް ހިސާބުތަކާ، ރާއްޖޭގެ އިޤްތިޞާދު ހިނގަމުންދާ ގޮތުގެ ޢަމަލީ ތަޖުރިބާތަކެއްގެ ވެސް އަލީގަ. ޓޯކިން އިކޮނޮމީގެ މި ހަތަރު ޕްރޮގްރާމުން ވެސް އެނގިގެން ދިޔަ ކަމަކީ، ރާއްޖޭގެ އިޤްތިޞާދީ އޮޑި އޮތީ ފާލުން ނެއްޓި، ނުރައްކަލަށް ވެއްޓި، އަމާން ބަނދަރަކަށް ގެންދާން ޖެހިފާ ކަމާ، އެކަން ކުރުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަންތައްތަކެއް ހުރިކަން. އަދި އޭގެ އަސަރުތައް އާއްމު ރައްޔިތުންނަށް ކުރާނެ ކަމާ ދޭތެރޭ ޝައްކެއްވެސް ނެތް. އެ އަސަރުތަކުގެ ހިތި އެންމެ ބޮޑަށް އިހުސާސްވާނީ ވެސް އެންމެ ނިކަމެތިންނަށް ކަމާ ދޭތެރޭ އަހަރެންގެ ހިތުގަ ސުވާލެއް ނޫފެދޭ. މިއީ އަބަދުވެސް މިކަން ހިނގާ ގޮތް. އަޑުއެހުންތެރިންނަށް އަހަރެން އިލްތިމާސް ކުރަނީ، ޓޯކިން އިކޮނޮމީގެ ސިލްސިލާ ޕްރޮގްރާމްގެ ހަތަރު އެޕިސޯޑް ޔޫޓިއުބުން ބަލާލުމަށް. މި ވާހަކަތަކާ ގުޅިގެން އަހަރެން ދިވެހި މިވެށީގެ މި އެޕިސޯޑްގަ ބަލާލަން ބޭނުންވަނީ، އަހަރެމެން އުޅެންޖެހިފާ މިވާ އިޤްތިޞާދީ ނިޒާމުގެ ބޮޑު މަންޒަރަށް. އަދި މިއީ ހަމަ ލިބިފާވާ ބައެއް މަޢުލޫމާތުގެ އަލީގަ މިކަމާ ދޭތެރޭ ފާޅުކޮށްލަން ބޭނުންވާ ޚިޔާލުތަކެއްކަން ވެސް އެހުންތެރިންގެ މަޢުލޫމާތަށްޓަކާ ފާހަގަކޮށްލަން. ރާއްޖޭގެ އިޤްތިޞާދު ހިންގާ ނިޒާމަކީ، އޭގެ ޒާތުގަ މުޅި ދުނިޔޭގަ އޭގެ ނުފޫޒު ހިއްޕާލާފާވާ ކެޕިޓަލިޒަމޭ ކިޔާ ނިޒާމް. މި ނިޒާމަކީ ތަފާތު އެކި ޢިލްމީ ފަންނުވެރިންގެ މެދުގަ އޭގެ ނޭދެވޭ ސިފަތަކުގެ ވާހަކަ އަދު ވަރަށް ބޮޑަށް ދެކެވެމުންދާ ނިޒާމެއް. އޭގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ އެއް ފާޑުކިޔުމަކީ، މި ނިޒާމަކީ ދުނިޔޭގެ ޒަމާންވީ އިސްތިޢުމާރީ ބާރުތައް ނުވަތަ އަދުގެ ބަހުރުވައިން ބުނާނަމަ، ތަރައްގީވެފައިވާ ގައުމުތަކުގެ ބާރާ ނުފޫޒުން އެމީހުންގެ ފައިދާއަށްޓަކާ ހިންގާ ނިޒާމެއްކަން. އަހަރެންނަށްވެސް ހަމަ ފެންނަނީ މި ބޮޑު ނިޒާމުގަ ހުރި ގެއްލުން ބޮޑު އައިބު ސިފަތައް. އެގޮތުން މިއީ އަހަރެމެންގެ މުޅި އިޤްތިޞާދު ބައްޓަންކުރުން އެންމެ ހެޔޮ ނިޒާމު ނޫންކަން އެކި ސަބަބުތަކަށްޓަކާ އެކި ފަންނާނުން ދަނީ ހާމަކުރަމުން. އަދި ޖުމްލަކޮށް ބުނާނަމަ، ތާރީޚުން ދައްކުވާދޭ ހަގީގަތަކީ، މި ނިޒާމަކީ ވަރަށް މަދު ބަޔަކު އިންތިހާޔަށް މުއްސަނދިކޮށް، ގައުމުގެ ގިނަ ބަޔަކު ފަގީރުކޮށް ނިކަމެތިކުރުމުގެ އަސާސީ ވައްޓަފާޅިއެއްގެ ތެރެއިން އިޤްތިޞާދީ ކަންކަން ހިންގާ ނިޒާމެއްކަން. އެގޮތުން ކެޕިޓަލިޒަމާ ދޭތެރޭ އިތުބާރު ގެއްލިފައިވާ މީހުން ބުނަނީ، މީ ގައުމެއްގެ ނުވަތަ ދުނިޔޭގެ ވެސް މުއްސަނދިކަން 1% މީހުންގެ މުށުތެރެއަށް ގެންގޮސް، ދެން ތިބި 99% އާބާދީއަށް ލިބެންޖެހޭ ވަސީލަތާ މަންފާތަކުން އެކަހެރިކޮށް، ނިކަމެތި ކުރުވާފައިވާ ނިޒާމެއް ކަމަށް. މި އަދަދަކީ މިގޮތަށް މިނެކިރުމަށް ސީދާގޮތުން ދިމާވާ އަދަދަކަށް ނުވެދާނެ، ނަމަވެސް މިއީ އަންދާޒާ ހިސާބެއް. ދިވެހިރާއްޖެ ހިމެނޭ ގޮތަށް ދުނިޔޭގެ ގައުމުތަކުގަ މުއްސަނދިންނާ ފަގީރުންގެ ތެރޭގަ އުފެދެމުންދާ ފަރަގުގެ ބޮޑުކަމުން މީ މިކަން ނިޒާމީ ގޮތުން އުފެދިފަ އޮތްގޮތްކަމަށް ބުނެވޭނެ ޖާގަޔާ ހެކިތައް އެބަހުރި. ކެޕިޓަލިސްޓް ނިޒާމް ބިނާވެފައިވަނީ އަސާސީ މަސްދަރުތަކެއްގެ މައްޗަށް. އޭގެ ތެރޭގަ އިންސާނީ ހަކަތަޔާ ވަސީލަތް ނުވަތަ ލޭބަ، ގުދުރަތީ އަދި މާއްދީ ވަސީލަތާ މުއްސަނދިކަން އަދި ފައިސާ ހިމެނޭ. ކެޕިޓަލިސްޓް ނިޒާމުގެ އެންމެ މުހިއްމު އެއްޗަކީ ގައުމެއްގެ ރައުސުލްމާލު ކަމަށް ދެކޭ ބަންޑާރަ ބިމާ ގުދުރަތީ ވަސީލަތްތައް، މާނަޔަކީ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ބޭނުންތަކަށް އެއްޗެތި އުފެއްދުމުގެ ވަސީލަތްތައް، ފަރުދީ ނުވަތަ ކުންފުންޏެއްގެ ފެންވަރުގަ އަމިއްލަކުރުމާ، އެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ތަކެތި އުފެއްދުމާ، ތަކެތިން ވިޔަފާރި ފުޅާކޮށް، ގިނަ ތަކެތި އުފައްދާ އަމިއްލަކޮށް، ނުވަތަ ދިގު މުއްދަތަކަށް ހިފަހައްޓާ، އޭގެ ސަބަބުން ހޯދޭ މުއްސަނދިކަމާ، އެ ތަކެތިން އުފެއްދޭ ފައިސާގެ މުއްސަނދިކަން އަމިއްލަ ފަރާތްތަކަށް ލިބިގަތުން. ރާއްޖޭގަ މި ވާހަކަ އާއްމު ބަހުރުވައިން ދައްކާ އުޅޭ ގޮތަކީ، މަހުޖަނުންގެ މަދުބައެއްގެ ޖީބަށް ގައުމުގެ މުއްސަނދިކަން ޖަމާވެފައިވާ ކަމުގެ ވާހަކަ. މި ނިޒާމުގަ ވިޔަފާރިކުރުމުގެ އަސާސީ ފަލްސަފާއަކީ، ތަކެތީގެ މުއްސަނދިކަން ހައްދެއްނެތި އިތުރުކުރުމާ، އެއާ އެކު އެކީ ވިޔަފާރި ފައިދާގެ ގޮތުގަ ފައިސާގެ މުއްސަނދިކަން ހައްދެއްނެތި އަދި ނިމުމެއްނެތި ފަރުދީ ފެންވަރުގަ އިތުރުކުރުން. މި ނިޒާމުގަ ގެންގުޅޭ ވައްޓަފާޅިއަކީ، އިންސާނީ ވަސީލަތް ނުވަތަ ލޭބަ ވީ އެންމެ ކުޑަ އަގެއް ދީގެން ހޯދުން، އަދި އޭގެ ބޭނުން ކޮށްގެން އުފައްދާ އުފެއްދުމުގެ ވީ އެންމެ ބޮޑު ފައިދާއެއް ވަޒީފާ ދޭ ފަރާތް ނުވަތަ ކުންފުނިން ނެގުން. ކުންފުންޏަށް ބަލާއިރު މިއީ ކުންފުނީގެ ވެރިފަރާތާ ޝެއާހޯލްޑަރުންނަށް މި ނަހަމަ މުއްސަނދިކަން ލިބުން. ރާއްޖޭގަ މިކަން ހިނގާފައިވާ ގޮތުގެ މިސާލު ނަގާއިރު، އިންސާނީ ވަސީލަތް އިތުރުކުރުމަށްޓަކާ ބިދޭސީ މަސައްކަތްތެރިން ރާއްޖެ ގެނެސް، ނިޒާމީ ފެންވަރެއްގަ މިކަން ހައްދު ފަހަނައަޅާފައިވޭ. މީގެ ސީދާ ނަތީޖާއަކީ އިންސާނީ ވަގުފާރީގެ ނުރައްކަލަށް ރާއްޖެ ހުޅުވާލެވިފައިވުން، އަދި އިންސާނުން އަޅުވެތިކޮށް، ލާއިންސާނީ އަމަލުތައް އެންމެ ނިކަމެތީންނާ ދެކޮޅަށް ކުރުން އާއްމުވެފައިވުން. އޭގެ ތެރޭގަ ގަވާއިދާ ޚިލާފަށް ބިދޭސީންނާ ދޭތެރޭ ކަންކުރުމާ، ވަޒީފާގެ ނަމުގަ އެމީހުން ރާއްޖެ ގެނެސް، ލިޔެކިޔުން ގެއްލުވާލާ ދޫކޮށްލުމާ، މުސާރަ ނުދީ މަސައްކަތް ކުރުވުން ފަދަ އެތައް ނޭއްގާނީ ކަންތައްތަކެއް ދަނީ ހިނގަމުން. އަދި ކެޕިޓަލިޒަމަކީ ވީ އެންމެ ކުޑަ އަގެއްގަ ތަކެތި ނުވަތަ ޚިދްމަތްތައް ވެސް އުފައްދާ، ވީ އެންމެ ބޮޑު އަގެއްގަ އެ ތަކެއްޗާ ޚިދްމަތެއް ވިއްކަން ބޭނުންވާ ނިޒާމަކަށް ވުމާއެކު، އިންސާނީ ވަސީލަތަކީ އުފެއްދުމުގެ އަގު ދަށްކުރުމަށްޓަކާ ނާޖާއިޒް ގޮތުގަ ބޭނުންކުރާ އެއްޗަކަށް ވެފައިވޭ. އަދި އިންސާނިއްޔަތު ކަމެއް ނެތް ވައްޓަފާޅިއަކަށް ވަޒީފާގެ މާހައުލުތައް ފުރޮޅިގެން ގޮސްފައިވޭ. ރާއްޖޭގެ އާބާދީގެ ތިންބައިކުޅަ އެއްބަޔަކީ އަދު ބިދޭސީން. އަދި އޭގެ ތެރޭގަ ފިރިހެނުންގެ އަދަދު އާދަޔާ ޚިލާފަށް ގިނަވެފަ ވުމުން، ޖިންސުގެ މި ބޮޑު ފަރަގުގެ ސަބަބުން ނިކުންނަ ނޭދެވޭ އެތައް އިޖްތިމާޢީ ކަންކަމަކަށް ވެސް ރާއްޖޭގެ މުޖްތަމަޢު ވަނީ ހުށައެޅިފަ. ނަމަވެސް، ކެޕިޓަލިސްޓް ނިޒާމަކީ އިންސާނީ އަދި އިޖްތިމާޢީ ނަޒަރަކުން ކަންކަން ބެލުމަށް ނުކުޅެދިފައިވާ ނިޒާމަކަށް ވުމާއެކު، މި ނިޒާމުގެ ދަށުން ގެންނަން އުޅޭ ތަރައްގީއިން އާޚިރުގަ ފެނިގެންދަނީ ހީނަރުވަމުންދާ އިޖްތިމާޢީ ހާލަތެއް. އަދި މުއްސަނދިން އާދަޔާ ޚިލާފަށް މުއްސަނދިވެ، ފަގީރުން އިތުރަށް ނިކަމެތިވުމަށް އޭގެ ސަބަބުން ހުށައެޅޭ. ނަތީޖާއަކީ، މުއްސަނދިންނާ ފަގީރުންގެ ދެމެދުގަ އޮންނަ ތަނަވަސްކަމުގެ ފަރަގު އިންތިހާ ދަރަޖައަށް ބޮޑުވެގެން ދިޔުމާ، އޭގެ ސަބަބުން މުޖްތަމަޢުގަ ކުށްކުރުމާ، ހަމަނުޖެހުމާ، ނުތަނަވަސްކަން އިތުރުވެ ފުޅާވެގެން ދިޔުން. ކެޕިޓަލިޒަމްގެ ނިޒާމީ އުނިސިފަތަކުގެ ސަބަބުން މުޅި މުޖްތަމަޢުއަށް ދިމާވެފައިވާ ގޮންޖެހުންތަކަކީ އާއްމު ދިރިއުޅުމަށް ހަމަޖެހުން ގެނައުމަށް ގިނަ ބަޔަކަށް ދަތިވެފައިވާ ހާލަތެއް. އަދި މި ނިޒާމުގެ އާޚިރު ނަތީޖާ އަދު ފެންނަނީ ގައުމީ އަދި ރައްޔިތުންގެ ބަންޑާރަ ވަސީލަތްތައް މަދު ބައެއްގެ އަތުގަ ހިފެހެއްޓި ނުވަތަ އަމިއްލަކޮށްގެން، މަދު ބަޔަކު އިންތިހާޔަށް މުއްސަނދިވެ، ޖުމްލަ އާބާދީގެ ބޮޑު ބަޔަކަށް ބަންޑާރަ ވަސީލަތްތަކުން ލިބެންޖެހޭ މަންފާ ހީނަރުވެ، އެ ވަސީލަތްތަކުން ލިބެމުންދިޔަ ނަފާއިން މަޙްރޫމްވެ، ގިނަ ބައެއްގެ ދިރިއުޅުމުގެ ފެންވަރާ ތަނަވަސްކަން ދަށްވުން އަދި ފަގީރުކަން އާއްމުވެ އިތުރުވުން. ކުރިން ބުނި ފަދައިން މި ނިޒާމުން ގެނެވޭ ތަރައްގީގަ ފަގީރުންނާ މުއްސަނދިންގެ ދޭތެރޭގަ އޮންނަ ތަފާތުގެ ފަރަގު އިންތިހާޔަށް ބޮޑުވެ، މިކަމުގެ ސަބަބުން މުޖްތަމަޢުގެ އާއްމު ހާލަތު ސީދާ އަދި ނުސީދާ ގޮތްގޮތަށް ހީނަރުކުރުވާ. ޖުމްލަ ގޮތެއްގަ ބުނާނަމަ، ތަރައްގީއޭ މިކިޔާ އެއްޗަކީ، ފެއިލްވެފައިވާ މި ނިޒާމުގެ ފަލްސަފާ ބޭނުންކޮށްގެން ކެޕިޓަލިސްޓް ވައްޓަފާޅި މެދުވެރިކޮށް ހޯދަން އުޅޭ އެއްޗެއް. އަދި މިކަމުގަ ލިބޭ ނާކާމިޔާބީގެ އާޚިރު ނަތީޖާތައް ފެނިގެންދަނީ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ މައްސަލަތަކެއްގެ ސިފައިގަ، އަދި ގިނަ ބައެއްގެ ދިރިއުޅުމުގެ ހާލަތު ދަށަށްގޮސް، އޭގެ ނޭދެވޭ އަސަރުތައް އެކި ގޮތްގޮތަށް މުޖްތަމަޢުގަ އާއްމުވުން. ނަމަވެސް، ކެޕިޓަލިޒަމަށް ތާއީދުކުރާ ފަރާތްތަކުން މި ވިސްނުން ސިފަކުރަމުންދަނީ، ކެޕިޓަލިޒަމަކީ ހުޅުވިފައިވާ މާރުކޭޓެއްގަ، އެންމެނަށް ހަމަހަމަ ފުރުސަތު ލިބިފައިވާ މާހައުލެއްގަ، ވާދަވެރި ރޫހެއްގަ، ކޮންމެ މީހަކުވެސް ގަދައަޅާ މަސައްކަތްކޮށްގެން ލިބޭ މުއްސަނދިކަމެއް ހޯދޭނެ ނިޒާމެއް ކަމަށް. ނަމަވެސް، އެ ސިފަކުރާ އެއްޗަކާ ކެޕިޓަލިސްޓް ނިޒާމު ހިނގަމުންދާ ގޮތާ، އޭގެ ސަބަބުން ނިކުންނަ ހަމަލޮލަށާ ދިރާސީ ލޮލަށްވެސް ފެންނަން ހުންނަ ނަތީޖާ ނުބައްދަލު. މިކަން ތަފާސް ހިސާބުން ދޭހަކޮށްދޭ މައުލޫމާތެއް ފާހަގަކޮށްލާނަން. އޮކްސްފާމަކީ ބައިނަލްއަގްވާމީ މަދަނީ ޖަމިއްޔާއެއް. އެ ޖަމިއްޔާގެ މަސައްކަތުގަ އިސްކަންދޭ މުހިއްމު އެއްކަމަކީ، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ތަރައްގީ ހިނގަމުންދާ ގޮތް ދެނެގަނެ، އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ މިންގަނޑުތަކާ ފަގީރުކަމުގެ ހާލަތު ދިރާސާކޮށް ދެނެގަތުމަށް މަސައްކަތްކުރުން. އެގޮތުން، ޖަނަވަރީ 2026ގަ އެ ޖަމިއްޔާއިން ޝާއިޢުކޮށްފައިވާ ލިޔުމެއްގަ ބުނާ ގޮތުގަ، ދުނިޔޭގެ ފެންވަރުގަ ދުނިޔޭގެ މާލީ މުއްސަނދިކަމުގެ އެސެޓް ނުވަތަ ފައިނޭންޝަލް އެސެޓްތަކުގެ 43% އޮތީ އެންމެ މުއްސަނދި 1% މީހުންގެ އަތުގަ. މެދުއިރުމައްޗަށް ބަލާއިރު، އެ ސަރަހައްދުގެ މާލީ މުއްސަނދިކަމުގެ 48% އޮތީ އެންމެ މުއްސަނދި 1% މީހުންގެ އަތުގަ. އޭޝިޔާ ސަރަހައްދަށް ބަލާއިރު، އޭޝިޔާގެ މާލީ މުއްސަނދިކަމުގެ 50% އޮތީ އެންމެ މުއްސަނދި 1% މީހުންގެ އަތުގަ. ޔޫރަޕަށް ބަލާއިރު، އެ ސަރަހައްދުގެ މާލީ މުއްސަނދިކަމުގެ 47% އޮތީ އެންމެ މުއްސަނދި 1% މީހުންގެ އަތުގަ. ކެޕިޓަލިސްޓް ނިޒާމަށް ތާއީދުކުރާ މީހުން ދެކޭ ގޮތުގަ، މުއްސަނދިންގެ މުއްސަނދިކަން އިތުރުވީ ވަރަކަށް، ފަގީރުންގެ ތަނަވަސްކަން ވެސް އިތުރުވާނެ. ނަމަވެސް، މި ފާހަގަކުރި ތަފާސް ހިސާބުން ވަރަށް ސާފުކޮށް ހާމަވާ އެއްޗަކީ، މީ ކުށް ހީއެއްކަން. އަދި ކެޕިޓަލިސްޓް ނިޒާމް ދުނިޔޭގަ ބިންވަޅު ނެގިފަ ވަނީ، އެންމެންނަށް ތަރައްގީ ހޯދޭނެ ވިސްނުމެއްގެ ގޮތުގަ ނަމަވެސް، އާޚިރުގަ ކަން ހިނގަމުންދާ ގޮތަކީ މީ ނޫންކަން ދުނިޔޭގެ ކަންކޮޅުތަކަށާ ރާއްޖޭގެ ހާލަތަށް ބެލުމުން ވެސް ވަރަށް ސާފު. އަދި ކަން ހިނގާފައިވާ ގޮތުން ފެންނަން އޮތީ، މި ނިޒާމަކީ ރައްޔިތުންގެ އާއްމު ރައުސުލްމާލް ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ވިޔަފާރީގެ ނަމުގަ އަތުލައިގަނެ، އެ ވަސީލަތްތަކުގެ ނާޖާއިޒް ބޭނުން މަދުބަޔަކު ކުރުމަށް އަނބުރާލާފައިވާ ތަން. ކެޕިޓަލިޒަމް ދުނިޔޭގަ އާލާވެ ގަދަފަދަކޮށް ގާއިމްވެފައިވާއިރު، މި ވިސްނުމާ ވިޔަފާރީގެ ވައްޓަފާޅިން ދަނީ ބަންޑާރަ ވަސީލަތްތައް ގިނަ ބައެއްގެ އަތުން މަހްރޫމްކޮށް، ކޮންމެ އިންސާނަކީ މި ނިޒާމުގެ ދަށުން ހިންގާ ވިޔަފާރި އޮޑިތަކުގެ އަޅުވެތި ފަޅުވެރި ބަޔަކަށް ހަދާފަ. ބުނަން މިއުޅޭ އެއްޗަކީ، ކުރިން މި ފާހަގަކުރި ތަފާސް ހިސާބުގެ 1% މީހުން މި ނިޒާމުން އާދަޔާ ޚިލާފަށް މުއްސަނދި ކުރުވާ، ދެން ތިބި 99% މީހުން ގައުމީ ރައުސުލްމާލުތަކުގެ ހައްގު މަންފާއިން މަހްރޫމް ކުރުވާފައިވާކަން. އަދި ގިނަ ބަޔަކު ވަނީ މި ނިކަމެތިކަމުގެ ޝިކާރައަކަށްވެ، ފަގީރުކަމުގެ ދަންތުރައެއްގަ ޖެހިފަ. އަދި މިއީ ނިޒާމީ ފެންވަރުގަ ޖެހިފައިވާ ދަންތުރައެއް. މިއިން މިންޖުވާން ކުރެވޭނެ އެންމެ ފުރަތަމަ ކަމަކީ، ވެގެން އުޅެނީ މިހެންކަން ގިނަ ބަޔަކަށް ފަހުމްވުން. ކެޕިޓަލިސްޓް ނިޒާމް ދުނިޔޭގަ މަޝްހޫރުކޮށް އާލާކުރުވާ އެއް ފިކުރަކީ، ދި އެމެރިކަން ޑްރީމް ނުވަތަ އެމެރިކާގެ ހުވަފެން. މި ހުވަފެނުގެ މައިގަނޑު އެއް އަސާސަކީ، ގަދައަޅާ މަސައްކަތް ކުރީމާ ކޮންމެ މީހަކަށްވެސް އާދަޔާ ޚިލާފު މުއްސަނދިކަމާ، ފައިސާވެރިކަމާ، ފުދުންތެރިކަން ހޯދިދާނެކަން. ނަމަވެސް މިއީ މިކަން ހިނގާ ގޮތް ނޫންކަން ސާބިތުވަނީ ކުރިން ބުނި ތަފާސް ހިސާބުން ހާމަވާން އޮތް ހަގީގަތުން. އިންވެސްޓޯޕީޑިއާއަކީ މާލީ އަދި ވިޔަފާރި ދާއިރާގަ އިންވެސްޓް ކުރުމާ ބެހޭ ފަންނީ މައުލޫމާތު ތައްޔާރުކުރާ ފަރާތެއް. އެމެރިކާގެ ހުވަފެން ހަގީގަތަކަށް ހެދުމަށްދާ ޚަރަދު އަންދާޒާކުރާ ދިރާސާ ރިޕޯޓެއް އިންވެސްޓޯޕީޑިއާއިން ތައްޔާރުކުރޭ. މިކަމާ ބެހޭ ގޮތުން އިންވެސްޓޯޕީޑިއާއިން 2026ގަ ތައްޔާރުކުރި ރިޕޯޓްގެ ހޯދުމަކީ، އެމެރިކާގެ ހުވަފެން ހަގީގަތަކަށް ހެދުމަށް 4.4 މިލިއަން ޔޫއެސް ޑޮލަރު ހޭދަވާކަން، އަދި މި އަދަދަކީ އެ ދިރިއުޅުމުގެ ޚަރަދުގެ އެއްބައިކަން. މި 4.4 މިލިއަން ޔޫއެސް ޑޮލަރުގެ އަދަދުގެ ތެރޭގަ ކޭންބުއިމާ ސިއްހަތަށްދާ ޚަރަދު ހިމެނިފައެއް ނުވޭ. އެމެރިކާއަކީ ސިއްހީ ހިދުމަތުގެ ނިޒާމު އަގުބޮޑު، އަދި ސިއްހީ ފަރުވާއަކީ އެ ގައުމުގަ އާދައިގެ މީހާޔަށް ނުފޯރާ މިންވަރުގަ އޮތް އެއްޗެއްކަން އެއީ އާއްމުކޮށް ދެކެވޭ ވާހަކައެއް. ނަމަވެސް، އެމެރިކާގެ ހުވަފެނަކީ ގަދައަޅާ މަސައްކަތްކޮށްފި ކޮންމެ މީހަކަށްވެސް ލިބޭނެ އެއްޗެއްކަމަށް ހީކޮށް، އެމެރިކާއަށް ދިޔުމަށް އެތައް ބަޔަކު މަސައްކަތް ކުރޭ. އަދި އެމެރިކާއަކީ ތަރައްގީގެ ނަމޫނާ މިސާލެއްކަމަށް ގިނަ ބަޔަކަށް ހީވެފައިވޭ. ހުވަފެނެއް ފަހާ ދަތުރުކުރުމަކީ އެއްވެސް މީހަކަށް ހުރަހެއް އޮތް ކަމަކަށް ނުވެދާނެ. އަދި އިންސާނުންނަކީ ހުވަފެންތަކެއް ގެންގުޅޭނެ ބައެއްކަން ވެސް ދަންނަން. ނަމަވެސް، ހުވަފެނާ ހަގީގަތާ އޮތް ފަރަގު ދެނެގަނެ ފަހުމްވުމަކީ ކަމެއް ހާސިލްކުރުމަށް މުހިއްމު ކަމެއް ކަމުގަ އަހަންނަށް ގަބޫލުކުރެވޭ. އަދި ހުވަފެނީ މަންޒިލަކަށް ދެވުމާ ނުދެވުމުގެ ފުރުސަތު އޮތް މިންވަރަކީ ވެސް ހަމަ ވަޒަންކުރުން މުހިއްމު އެއްޗެއް ކަމަށް ދެކެން. މިބުނި ޒާތުގެ ކެޕިޓަލިސްޓް ހުވަފެނެއް ފަހާ ދުވުމަކީ ކޮންތާކަށް ދިޔުމަށް ދުވާ ދުވުމެއްތޯ އަދު ދިވެހިން ސުވާލުކޮށް ވިސްނާލަން ޖެހޭ. މި ވާހަކަތައް ދައްކަން ފެށިއިރު އަހަރެން ފާހަގަކުރީ، މި އެޕިސޯޑްގަ ބަލާލަން ބޭނުންވަނީ އަހަރެމެން އުޅެންޖެހިފާ މިވާ އިޤްތިޞާދީ ނިޒާމުގެ ބޮޑު މަންޒަރަށްކަން. އަދި މި ނިޒާމަކީ އޭގެ ޒާތުގަ މުޅި ދުނިޔޭގަ އޭގެ ނުފޫޒު ހިއްޕާލާފައިވާ ކެޕިޓަލިޒަމްއޭ ކިޔާ ނިޒާމުކަން. އަދި ކުރިން ބުނި ފަދައިން ކެޕިޓަލިޒަމަށް ތާއީދުކުރާ ފަރާތްތަކުން މި ވިސްނުން ސިފަކުރަމުންދަނީ، ކެޕިޓަލިޒަމަކީ ހުޅުވިފައިވާ މާރުކޭޓެއްގަ އެންމެނަށް ހަމަހަމަ ފުރުސަތު ލިބިފައިވާ މާހައުލެއްގަ ވާދަވެރި ރޫހެއްގަ ކޮންމެ މީހަކުވެސް ގަދައަޅާ މަސައްކަތްކޮށްގެން ލިބޭ މުއްސަނދިކަމެއް ހޯދޭނެ ނިޒާމެއް ކަމަށް. މި ބޮޑު މަންޒަރަށް ބަލާއިރު އަހަންނަށް ވެސް އަދި އެހެން އެތައް ބަޔަކަށް ވެސް ސާފުވަނީ މި ދައްކާ ވާހަކަތަކާ ފެންނަން އޮތް ހަގީގަތާ ދިމާނުވާކަން. ކެޕިޓަލިސްޓް އެމެރިކާގެ ހުވަފެން މުޅި ދުނިޔޭގަ ދިރުވާ އާލާ ކުރެވިފައިވީ ނަމަވެސް، އަދި އެމެރިކާއަކީ އަހަރެމެންގެ ކުރިމަގު ތަސައްވުރު ކުރުމަށް ބަލާނެ ލޯގަނޑެއް ކަމަށް ގިނަ ބަޔަކަށް ހީވާ ނަމަވެސް، އަހަރެން ބަލަން ބޭނުންވަނީ ފެންނަން ހުރި ހެކިތަކާ ހަގީގަތްތަކާ ނަތީޖާއަށް. ހުވަފެނީ ނަޒަރުގެ ބަދަލުގަ ހަގީގަތުގެ އަލީގަ މަންޒަރު ބެލުމުން ހާމަވެގެންދަނީ އެމެރިކާގެ ހުވަފެނަކީ ވެސް އަވާ މެންދުރެއްކަން. އަދި ގިނަ ބަޔަކު މި އަވާ މެންދުރުގަ ޖެހިފައިވާއިރު، އޭގެ ނޭދެވޭ އަސަރުގެ ޝިކާރައަކަށް ރާއްޖެ ވެސް ވަނީ ވެފާކަން. ކެޕިޓަލިސްޓް ނިޒާމުގަ ގައުމީ ތަރައްގީގެ ކުރިއެރުން މިނެކިރަން ގެންގުޅޭ މިންގަނޑަކީ ގްރޯސް ޑޮމެސްޓިކް ޕްރޮޑަކްޓް ނުވަތަ ޖީޑީޕީ. މި މިންގަނޑުން ދައްކާ އެއްޗަކީ ގައުމުގެ އުފެއްދުންތެރިކަމުން އަހަރެއްގެ ތެރޭގަ ލިބޭ މާލީ ނަފާގެ ޖުމްލަ އަދަދު. 2023 ވަނަ އަހަރު ރާއްޖޭގެ ޖީޑީޕީ ހުރީ 6.6 ބިލިއަން ޔޫއެސް ޑޮލަރަށް އަރާފަ. އަދި މި އަދަދުން ރާއްޖޭގެ ޖުމްލަ އާބާދީގެ، އެއީ ބިދޭސީން ވެސް ހިމެނޭ ގޮތަށް، ގާތްގަނޑަކަށް ބައި މިލިއަން މީހުންގެ ކޮންމެ ބޮލަކަށް އަހަރަކު ޖެހޭ އަދަދަކީ 12,812 ޔޫއެސް ޑޮލަރު. ހަމައެކަނި ދިވެހިންގެ އާބާދީއަށް ބަލާނަމަ، މި އަދަދު އަރަނީ އަހަރަކު 17,248 ޔޫއެސް ޑޮލަރަށް. މި މިންގަނޑުން ބަލާއިރު، 2023ގަ ރާއްޖޭގެ އިޤްތިޞާދީ އުފެއްދުމުން ރާއްޖޭގަ އުޅޭ ދިވެހި ރައްޔިތުންގެ އާބާދީގެ، އެއީ ގާތްގަނޑަކަށް 382,000 މީހުންގެ ކޮންމެ މީހަކަށް އަހަރަކު ގާތްގަނޑަކަށް 266,000 ރުފިޔާ ޖެހޭ. ކޮންމެ ބޮލަކަށޭ ބުނީމަ ހަނދާންކުރަން ޖެހޭ އެއީ ކުދިބޮޑު ކޮންމެ ކުއްޖެއް އަދި މީހެއްކަން. މާނަޔަކީ ފަސް މީހުންގެ އާއިލާއެއް ނަމަ 1.3 މިލިއަން ރުފިޔާ އަހަރަކު ޖެހޭނެ. އެކަމަކު މީ މިކަން ހިނގާ ގޮތެއް ނޫންކަން ކޮންމެ މީހަކުވެސް ދަންނާނެ. އަދި މި އަދަދަކީ ވެސް ޚިޔާލީ އަދަދަކަށް ވަނީ، މީ ކޮންމެ މީހަކަށް ލިބޭ އަދި އުފެއްދޭ އަދަދަކަށް ނުވާ ހިނދު، މި އަދަދާ ކައިރިކުރާ މިންވަރަށް ޚިދްމަތް ވެސް ކޮންމެ މީހަކަށް ދައުލަތުން ފޯރު ނުކުރެވޭތީ. އަދި އުފެއްދުންތެރިކަމުގެ ވަސީލަތްތައް ކެޕިޓަލިސްޓް ނިޒާމުގަ ފުރޮޅިގެންދަނީ މަދު ބައެއްގެ އަތްދަށަށް ކަމަށް ވާތީ، ބަންޑާރަ ވަސީލަތްތަކުގެ ބޭނުން ކޮށްގެން ލިބޭ ނަފާޔަކީ ނިޒާމީ ގޮތުން މަދު ބަޔަކަށް އޭގެ ބޮޑު ފައިދާ ލިބިގެންދާ އެއްޗަކަށް ވެގެންދޭ. ކުރީގަ ބުނި ތަފާސް ހިސާބުން މިކަން ފެންނަން އޮތް ގޮތަކީ، ދުނިޔޭގެ ހުރިހާ ސަރަހައްދުތަކެއްގަ ވެސް މުއްސަނދިކަމުގެ ގާތްގަނޑަކަށް 50% ހިފެހެއްޓިފަ ވަނީ އާބާދީގެ 1% މީހުންގެ އަތުގަ ކަން. މި ނަހަމަ ހަމަޔަކީ ތަރައްގީގެ ނަތީޖާއަކަށް ވީމާ، މިފަދަ ކުރިއެރުމަކަށް ތަރައްގީ ކިޔޭނެ ޖާގަ އޮތް ކަމަކަށް އަހަރެންނެއް ނުދެކެން. އަދި ކަންމިހެން އޮތުމުން ކެޕިޓަލިސްޓް ނިޒާމްގަ ގައުމެއްގެ އާބާދީގެ އިޤްތިޞާދީ ކުރިއެރުން މިނެކިރުމަށް ގެންގުޅޭ މިންގަނޑަކީ ވެސް އޭގެ ޒާތުގަ ހަމަ ޚިޔާލީ ފޮލާއެއް. ކެޕިޓަލިސްޓް ވިޔަފާރި ވައްޓަފާޅި ދެމެހެއްޓުމުގަ ގެންގުޅޭ އިތުރު ވިސްނުމަކީ، މުއްސަނދިން މުއްސަނދިވީމާ، އެމީހުންގެ ކިބައިން ދެން ތިބި މީހުންނަށް ފައިދާއެއް ލިބޭނެކަން. އަދި މި ވިސްނުމުގަ މަޖާޒީ ގޮތުން ބުނެއުޅޭ ބުނުމަކީ، އަރަމުންދާ ދިޔަވަރެއްގަ ހުރިހާ އޮޑިއެއް އުފުއްލޭނެކަން. ނަމަވެސް، މިގޮތަށް ހަގީގަތުގަ ކަން ހިނގާ ނަމަ، ނަތީޖާއިން ފެންނާނީ ގައުމެއްގެ ނުވަތަ ދުނިޔޭގެ ސަރަހައްދެއްގެ މުއްސަނދިކަމުގެ ދެބައިކުޅަ އެއްބައި އެންމެ މުއްސަނދި 1% މީހުންގެ އަތުގަ އޮންނަ ތަނެއް ނޫން. ރާއްޖޭގެ މިއާ ގުޅޭ މިސާލަކަށް ނަޒަރު ހިންގާއިރު، ވޭތުވެދިޔަ 50 އަހަރުގެ ތެރޭގަ އަރަމުންދިޔަ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ދިޔަވަރުގަ ރާއްޖޭގެ ރައްޔިތު އެންމެންގެ ދިރިއުޅުމުގެ އޮޑިފަހަރު އުފުލިފާ ނުވާކަން އަހަރެން ބުނެދޭކަށް ނުޖެހޭ. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ އަދަދަށްވުރެ ގިނައިން ރިސޯޓު ހަދަން ރައްޔިތުންގެ ރަށްތައް ދޫކޮށްފާ ވީ ނަމަވެސް، ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ އެކަށީގެންވާ އަދި އެދެވޭ މިންވަރުގެ މަންފާޔާ ނަފާ ރާއްޖޭގެ އާއްމު ރައްޔިތުންނަކަށް އަދިވެސް ނުލިބޭ. އަދި ކަންމިހެން އޮތުމުން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްތަކުން ވެސް އެ ސިނާއަތަށް އިތުރު ވަސީލަތްތަކާ ޖާގަ ހޯދުމަށްޓަކާ، ރަށްރަށުގެ މީހުންގެ ދިރިއުޅުމަށް ބޭނުންވާ ފަރުފަޅާ، ބަންޑާރަ ބިމާ، ރުއްގަހާ، އަތިރިމަތި ދަނީ އެކަމަށް ދޫކުރަން ޖެހި، އާއްމު ރައްޔިތުންނަށް މި ވަސީލަތްތައް ގެއްލި ނެތެމުން. ކެޕިޓަލިސްޓް ނިޒާމަކީ އިންތިހާޔަށް އިސްރާފު ބޮޑު، އަދި އުފެއްދުމުގެ ވަސީލަތްތަކަށް ގެއްލުން ބޮޑު ގޮތަކަށް ހިނގާ ނިޒާމެއްކަން އިޤްތިޞާދީ ދާއިރާގެ ބައެއް ފަންނީ އަދި ތަޖްރިބާކާރު މާހިރުން ފާހަގަކުރޭ. އިނގިރޭސިވިލާތުގެ އިޤްތިޞާދާ ތަރައްގީގެ ދާއިރާގެ މާހިރެއްކަމުގައިވާ ކޭޓް ރަވަތް ބުނާ ގޮތުގަ، މިހާރު މިހިނގާ ކެޕިޓަލިސްޓް ނިޒާމަކީ ދުނިޔޭގެ އަދި ގައުމުތަކުގެ އިޤްތިޞާދީ ރައުސުލްމާލް އިސްރާފުކުރާ ނިޒާމެއް. އޭނާ ބުނާ ގޮތުގަ މި ނިޒާމުގެ ތެރޭގަ ގައުމެއްގެ މާއްދީ ވަސީލަތްތައް ދަނީ އެ ނެގުމަށްފަހު ބޭނުންކޮށްފަ، ހަލާކުކޮށްފަ، އުކާލާ ވައްޓަފާޅިއެއްގެ ތެރެއިން ގެއްލިގެން. މާނަޔަކީ މި ވަސީލަތްތައް ދަނީ އަލުން އިޔާދަ ނުވާނެ ގޮތަކަށް އަދި ދެމެހެއްޓޭނެ ގޮތެއް ނެތި ކުރު ރާސްތާގަ ވަގުތީ ގޮތުން ބޭނުންކޮށްލާފަ، ހަލާކުކޮށް އިސްރާފު ކުރެވެމުންކަން. ކަން ހިނގަނީ މިހެންކަން އަހަރެމެންގެ ވަށައިގެންވާ މާހައުލު ބަލާލީމާ ވަރަށް ސާފުވާނެ. އަދު ދުނިޔޭގަ އަދި ރާއްޖެއަށްވެސް ދިމާވެފާވާ އެއް ކަންބޮޑުވުމަކީ، އެކި ބާވަތުގެ ތަކެތި އިންތިހާޔަށް ގިނަވެ، ބޭކާރު ގޮތުގަ އެއްޗެތި ގަތުމަކީ މުނިފޫހިފިލުވުމަށް ކުރާ ކަމަކަށްވެ، އެއްފަހަރު ބޭނުންކޮށް ނުވަތަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހަލާކުވެ އުކާލަން ޖެހޭ ތަކެތި ގިނަވެ، އޭގެ ސަބަބުން އުފެދެމުންދާ ކުނީގެ ފަރުބަދަތަކާ ނައްތާނުލެވިގެން އުޅޭ ކުނިބުނީގެ ވަބާގެ މައްސަލަ. ލޮލުން ފެންނަ ކަންކަމަށް ވިސްނާ ފިކުރުކުރާ މީހުން ދަންނާނެ، ރާއްޖޭގެ ކެޕިޓަލިސްޓް އިޤްތިޞާދީ ތަރައްގީގެ ތެރޭގަ ދައުލަތުގެ ބަންޑާރަ ވަސީލަތްތައް ދަނީ ދުވަހެއް ދުވަހަކަށް ނެތެމުން، ފަނާވަމުން، އަދި ރައްޔިތުންގެ އަތުން ދޫވެ ގެއްލެމުންކަން. ރާއްޖޭގަ އިޤްތިޞާދީ ތަރައްގީގެ ނަމުގަ ނައްތާލަމުންދަނީ ރާއްޖޭގެ އިޔާދަވަމުން އައި މުއްސަނދި ދިރިއޮތް ވެށި. އަދި ދިގުމުއްދަތަށް ބޭރުގެ އިންވެސްޓަރުންނަށް ސަރުކާރު މެދުވެރިވެ ނުއަގުގަ ބަހަމުންދަނީ ރާއްޖޭގެ ދުވަހެއް ދުވަހަކަށް މަދުވަމުންދާ ފަޅުރަށްތަކާ އަދި ފަރުތައް. ރާއްޖޭގެ އަތޮޅުތަކުގަ ދިރިއުޅޭ މީހުންނަށް ގެއްލިގެން ދަނީ އެމީހުންގެ ކޭންބުއިމާ އާމްދަނީގެ ވަސީލަތްތަކާ، އެމީހުން އަދުވެސް އަދި މާދަމާވެސް ދިރިއުޅުމަށް ބޭނުންވާނެ ފަޅުރަށްތަކާ، ފަރުތަކާ، ރުއްގަހާ، އަދި މިނޫންވެސް ލިބެންހުރި ގުދުރަތީ މާހައުލީ ނިޒާމްތަކުގެ މަންފާ. ކުރިން ބުނި ފަދައިން ކެޕިޓަލިސްޓް ނިޒާމުން ގައުމީ އުފެއްދުންތެރިކަން މިނެކިރާ މިންގަނޑަކީ ޖީޑީޕީ. ރާއްޖޭގެ ޖީޑީޕީގެ 89 އިންސައްތަޔަކީ ރާއްޖޭގެ ދިރިއޮތް ވެށީގެ މުއްސަނދިކަމުން ލިބޭ އާމްދަނީ ކަމަށް ސަރުކާރުގެ ކަމާބެހޭ ދިރާސާޔަކުން ފާހަގަކުރޭ. މިއީ ރާއްޖޭގެ އުފެއްދުންތެރިކަމަށް ބޭނުންވާ ގުދުރަތީ ވަސީލަތްތަކުގެ މުހިއްމުކަން ވަޒަން ކުރެވެން ޖެހޭނެ އަދަދެއް. ނަމަވެސް، ކެޕިޓަލިސްޓް ނިޒާމުގެ ހައިހޫނުކަމަކީ ފިލުވެން އޮންނަ އެއްޗަކަށް ނުވާތީ، މި ނިޒާމަކީ ބުރެކެއް ނެތް އަދި ފުލެއް ނެތް އެއްޗަކަށް ވާތީ، އަދު މި ނިޒާމުން ދަނީ ދިރިއޮތް ވެށިން ލިބޭ ނަފާ އިޔާދަ ނުކުރެވޭނެ ގޮތަށް މަދު ބައެއްގެ ކުރު ރާސްތާގެ ފައިދާގެ ބޭނުމުގަ ފަނާކޮށް ނައްތާލަމުން. މިގޮތަށް ކަންކުރުމަކީ އަންނަން އޮތް ޖީލްތައް ދައުލަތުގެ ގުދުރަތީ ރައުސުލްމާލުގެ ނަފާއިން މަހްރޫމްކޮށް، މި ޖީލުގެ ދަރިންނާ ދަރިންގެ ދަރިންނަށް ފޯރުކޮށްދޭންޖެހޭ އަމާނާތަށް ޚިޔާނާތްތެރިވުން. ގެދޮރުއެޅުމުގެ ނަމުގަ ފަރުފަޅު ހިއްކުމަކީ މި ނުފުރޭ އަދި ނުފުދޭ ނިޒާމުން އެންމެ ބާރުމިނުގަ ދިވެހި ރައްޔިތުންނަށް ދެމުންދާ ދާއިމީ ގެއްލުން. މި ގެއްލުމުގެ އަގަކީ މި ނިޒާމުގަ ވަޒަންކުރާ އެއްޗެއް ނޫން. ހަދާ ބިންތަކުގެ ބޭނުން ހިފުމަކީ ވެސް މި ނިޒާމުގަ ކުރެވޭ ކަމެއް ނޫންކަން، ރާއްޖޭގެ އުތުރުން ދެކުނަށް ބަލާއިރު ފެންނަން ހުރި ހިއްކާފައިވާ ފަރުތަކުގެ ހަނަފަސް ބިންތައް ހެކިދޭ. އަދި ފަރެއް ހިއްކުމަކީ ބިމެއް ލިބޭނެ ކަމެއް ނޫންކަން ވެސް ވޭތުވެދިޔަ ވިއްސަކަށް އަހަރުގެ ތަޖުރިބާއިން ވެސް ދިވެހި ރައްޔިތުންނަށް ސާފުވާނެ. ސަބަބަކީ ފަރު ހިއްކުމަކީ މަދުބަޔަކަށް ފައިދާޔާ ފައިސާ ލިބޭ ކަމަކަށްވާތީ. ފަރު ހިއްކުމާ ބެހޭ ގޮތުން ކަންކަން ނިންމުމަށް އިސްވެ މަސައްކަތްކުރި ސަރުކާރުގެ ވަޒީރަކު 2024ގަ ބައިނަލްއަގްވާމީ ފަރާތަކަށް ދިން އިންޓަވިއުއެއްގަ ބުނި ފަދައިން، ބިން ހިއްކުމަކީ އިސްރާފު ބޮޑުކޮށް ރާއްޖޭގަ ކުރަމުންދާ ކަމެއް. ކުރީގެ ވަޒީރު އެބުނީ ތެދެއްކަން ލިބެންހުރި ހެކިތަކުން އަހަރެންނަށްވެސް ވަރަށް ސާފު. އަދި މި ވަޒީރަކީ މިކަންކަން ކުރުމުގަ އަމަލީ ގޮތުން ހަރަކާތްތެރިވެފައިވާ ފަރާތެއްކަން ވެސް ވަރަށް ސާފު. އަދި އޭނާ ބުނެފައިވަނީ ސަރުކާރުތަކުން މިކަން ކުރަނީ މިއީ ކޮށްލަން ފަސޭހަ ކަމަކަށް ވާތީ ކަމަށާ، މިކަން ކުރާ ސަބަބަކީ ސަރުކާރުން ކަމެއް ކުރާކަން ރައްޔިތުންނަށް ދައްކާލަން ބޭނުންވާތީ ކުރާ ކަމެއްކަން. ސަރުކާރުގަ ބިން ހިއްކުމުގެ ނިންމުންތައް ނިންމަން ތިބޭ ފަރާތްތަކުން މިފަދަ ހަރުދަނާ ކަމެއް ނެތް ގެއްލުންބޮޑު ނިންމުންތައް ނިންމުމަކީ ވެސް ކެޕިޓަލިސްޓް ނިޒާމުގެ އުނި ސިފަތަކުގެ ނަތީޖާއެއް ކަމަށް ބެލިދާނެ. ސަބަބަކީ ކެޕިޓަލިސްޓް ނިޒާމަކީ ނުފޫޒާ ފައިސާއިން ފައިސާ ހުރި ބަޔަކަށް އެމީހުންގެ ފައިސާވެރިކަން އިތުރުކުރުމަށް ނަހަމަ އުސޫލުތަކާ ކޮރަޕްޝަންގެ އަމަލުތަކުގެ ތެރެއިން ނާޖާއިޒް ގޮތުގަ ކަންކުރަން ފަސޭހަކޮށްފައިވާ ނިޒާމަކަށްވާތީ. މިކަމުގަ އިސްވެ ހަރަކާތްތެރިވަނީ ދުނިޔޭގެ އަދި ރާއްޖޭގެ މަދު ވިޔަފާރި ކުންފުނިތަކަކުން އެމީހުންނަށް މިކަމުން ވަރަށް ކުޑަދުވަސްކޮޅެއްގެ ތެރޭގަ ބޮޑު ފައިދާއެއް ލިބޭތީ. މިކަން ކުރުމުގަ ޝާމިލް ވަނީވެސް ދިވެހީންގެ މަދު ސިޔާސީންނާ އެމީހުންނާ ގުޅިފައިވާ ބޭރުގެ ނުފޫޒު އޮތް ބައެކޭ ބުނުމަކީ ކަމުގެ ހަގީގަތްކަމަށް އަހަރެންނަށް ގަބޫލުކުރެވޭ. އޭގެ ތެރޭގަ އެހެން ގައުމުތަކުގެ ސަރުކާރުތަކާ ގުޅިފައިވާ ފަރާތްތަކާ، ބައިނަލްއަގްވާމީ މާލީ އިދާރާތަކާ، ބޭންކުތައްވެސް ހިމެނޭ. ސާފުވާން އޮތް ކަމަކީ، މަދުބައެއްގެ އެދުންތަކެއް ފުއްދުމަށް ގެއްލިގެންދާ ފަރާ ފަރުގެ މުއްސަނދިކަމުން ދިވެހި ރައްޔިތުންނަށް ލިބެމުން އައި ނަފާ ގިނަ ފަހަރަށް ނެތިގެންދަނީ ދާއިމަށްކަން. އަދި ކުރިމަގުގަ އެ ފަރުގެ މުއްސަނދިކަމުން ލިބިދާނެ ނަފާ ނެތިދާކަން. މީގެ އިތުރުން އަހަންނަށް އެނގޭ ކަމަކީ، ރާއްޖޭގެ ރަށަކާ ފަރަކާ ވައްކެއް ނުކުރެވޭނެކަން. އަދި ފަރަށްދޭ ގެއްލުމަކީ އާޚިރުގަ ރަށަށްދޭ ގެއްލުމެއްކަން. ރަށަށްދޭ ގެއްލުމަކީ ރަށުގެ ރައްޔިތުންނަށްދޭ ގެއްލުމެއްކަން. މުޅި ރާއްޖޭގަ ފަރު ހިއްކުމުގެ މަސައްކަތް ކުރަނީ ދައުލަތާ ދިވެހި ރައްޔިތުންގެ ދަރަނި ފައިސާއިން. މިއީ ކިހާ ދަރަންޏެއް ރާއްޖެއިން އުފުއްލަން ޖެހޭ ކަމެއްކަން ތަފާސް ހިސާބުން ލިބި ސާފުވާކަށްނެތް. ކޮންމެ ސަރުކާރެއްގަ ވެސް ދައުލަތުގެ ހިސާބު ކިތާބު ބެލެހެއްޓުމުގަ ޒިންމާދާރު ނުވުމާ، އިތުބާރު ހިފޭ ގޮތުގަ ރައްޔިތުންނަށް މައުލޫމާތު ދިނުމުގަ ދަނީ ފެއިލްވަމުން. ނަމަވެސް، ސަރުކާރުތަކުން ހިންގާ ވަކިވަކި މަޝްރޫއުތަކާ ބެހޭ ޚަބަރުތަކަށް ބަލާއިރު، ފަރު ހިއްކުމުގެ މަސައްކަތްތަކަކީ އެތައް މިލިއަން ޑޮލަރެއްގެ ޚަރަދާ އެތައް މިލިއަން ޑޮލަރެއްގެ ދަރަނީގެ އަދަދުތައް ދައުލަތަށް ޚަރަދުވާ ކަމެއްކަން ވެސް ވަރަށް ސާފު. އަދި މިކަމުގެ ސަބަބުން ދިވެހި ރައްޔިތުން ދިގުމުއްދަތަކަށް އެމީހުންނަށް ފައިސާ ދެއްކުމަށް ދަރަނިވެރިވެފައިވޭ. އަދި މި ދަރަނީގެ އަދަދުތައް އަނބުރާ ދެއްކެނީ ކިހާ ވަރަކަށްކަން އެނގެން ނެތްއިރު، މި އަދަދުތައް ދެއްކޭނީ ކުރިއަށް އޮތް ކިތައް ޖީލުގެ ރައްޔިތުންނަށްކަން ވެސް ސާފުވާކަށްނެތް. ޔަގީނާ ގާތަށް ބުނެވެން އޮތީ، މި ދަރާ ދަރަނިތަކަކީ، މި ގެއްލުންތައް ދެމުންދާ ޖީލުން ދައްކާ ޚަލާސް ކުރެވޭނެ ދަރަނީގެ އަދަދުތަކެއް ނޫންކަން. އަދި ވަރަށް ބޮޑު ޔަގީންކަމަކާއެކީ ބުނެވެން އޮތީ، ރާއްޖޭގެ އިގްތިސޯދު މިއަދު އޮތީ ދުވަހަކުވެސް ދަށްނުވާ ހާލަތަކަށް ދަރަނިވެރި ވެފާކަން. އަދި މިއީވެސް ދަރަނިވެރިކަމަށް ދައުލަތާ ރައްޔިތުން އަނބުރާލާފައިވާ ކެޕިޓަލިސްޓް ނިޒާމުގެ އުނިކަމާ އައިބުކަމުގެ އާޚިރު ނަތީޖާއެއްކަން. ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކީ މި ބޮޑު ދަރަނި ދައްކަން ދަތިވެފައިވާ ދަރަނިވެރިޔަކަށް ވަނީ ވެފަ. މިއީ ނިޒާމީ ގޮތުން ރާއްޖޭގެ އިގްތިސޯދަށް ދިމާވެފައިވާ އިގްތިސޯދީ ފެއިލްވުމެއްކަމާ ދޭތެރޭ ޝައްކު ކުރެވޭކަށްނެތް. ސަބަބަކީ ދަރަންޏަކީ ވެސް ފަރުދީ އަދި ގައުމީ ފެންވަރުގަ ކެޕިޓަލިސްޓް ނިޒާމުން ދިރުވާ އާލާކުރާ ގެއްލުން ބޮޑު ދަންތުރައެއް. ދިވެހި މިވެށީގެ މި އެޕިސޯޑް ތަންކޮޅެއް ދިގުވެސް ވެއްޖެ. ނަމަވެސް މިއީ ކުރުކޮށް ދޭހަކުރަން އުނދަގޫ މައުލޫއެއް. ނިންމާލަމުން އަހަންނަށް ބުނެވެން އޮތީ، ދިވެހި ރައްޔިތުންގެ ވިސްނުމަކީ، ކެޕިޓަލިސްޓް ނިޒާމުގެ އިގްތިސޯދީ ވައްޓަފާޅިއަށް ރާއްޖެ ބުރަވެ އޮވެ، އެ ނިޒާމުގެ އަވާމެންދުރެއް ކަމުގައިވާ އެމެރިކާގެ ހުވަފެނާ ތަރައްގީގެ ތަސައްވުރު ރާއްޖޭގަ ހޯދުން ކަމަށްވާ ނަމަ، މިއީ މި ދުނިޔެމަތީގަ ކުރެވިދާނެ ކަމެއް ކަމަކަށް އަހަރެންނަށް ގަބޫލެއް ނުކުރެވޭކަން. އަދި ކަންމިހެން އޮތުމުން އަހަރެންނަށް ގަބޫލު ކުރެވެނީ، މި ނިޒާމަކީ ފޭލްވެފައިވާ އިޤްތިޞާދީ އަދި ތަރައްގީގެ ނިޒާމެއްކަން. އަދި މި ނިޒާމީ ކަސްތަޅުގެ ބޭރުން ދިވެހިން ދިވެހިރާއްޖޭގަ ދިވެހި މި ވެށީގަ ދިރިއުޅުން އާރާސްތުކޮށް، އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ކުރިއެރުން ހޯދުމަށް ވިސްނުމަކީ ކޮންމެހެން ކުރަންޖެހިފައިވާ ކަމެއްކަން. މިކަން ކުރެވޭނީ އެކެއް ދެމީހެއްގެ ވިސްނުމަކަށް ބަލައިގެނެއް ނޫން. މިކަން ކުރެވޭނީ ފޭލްވެފައިވާ ނިޒާމު ގާއިމްކޮށް ހިންގާ ފަރާތްތަކަކުންނެއްވެސް ނޫން. މިކަން ކުރެވޭނީ ދިވެހީން ދިވެހިރާއްޖެއަށް ގެއްލުންދިނުން ހުއްޓާލާ، ރާއްޖޭގެ ދިރިއޮތް ވެށި ސަލާމަތްކަމާއެކު ދިރުވާ އާރާސްތުކުރާނެ ގޮތެއް ހޯދައިގެން. އަދި ދިވެހި މި ވެށީގަ ވެށިން ލިބޭ ނަފާ ދިވެހި ރައްޔިތުންނަށް ހައްގުވާ ގޮތެއްގަ ބޭނުންކޮށް، ދިރިއުޅުން ބިނާކުރާނެ ހަރުދަނާ ތަޞައްވުރެއް އުފައްދައިގެން. އަހަރެންނަށް ގަބޫލުކުރެވެނީ މި ވަގުތަކީ ވަރަށް ތަފާތު ފިކުރީ ތަރައްގީއަކަށް ބޭނުންވެފައިވާ ވަގުތެއްކަން. ދިވެހި މި ވެށީގެ އިތުރު ވާހަކަތަކާ ޚިޔާލުތަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ބާއްޖަވެރި، އަމާން އަދި ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން.